వరలక్ష్మి వ్రతం అంటే పూజలు, గెస్ట్లు, వంటలు, ఇంకా చాలా బిజీ. అందుకే ఫెస్టివల్ స్టార్ట్ అవ్వక ముందుకే నా కిచెన్ని క్లీన్గా చేసుకోవాలి. కానీ నా కిచెన్ ఎంత క్లీన్ చేసినా శుభ్రంగా అనిపించదు తెలుసా. క్లీన్ చేశాక వచ్చే చెడు వాసన కూడా అస్సలు పోదు. ఇవాళ పండగ కాబట్టి ప్రసాదం పెట్టే ముందు నా కిచెన్ ని ఫుల్ శుభ్రంగా ఉంచాలనుకుంటున్నా. సో ఈసారి నో బ్రోకర్ ఈకో స్మార్ట్ క్లీనింగ్ ట్రై చేద్దాం అనుకుంటున్నా. నో బ్రోకర్ యాప్ లో బుక్ చేసా. ప్రొఫెషనల్స్ కూడా సరిగ్గా టైం కి వచ్చేసారు. ట్రైన్డ్ ప్రొఫెషనల్స్, ఈకో ఫ్రెండ్లీ క్లీనింగ్ ప్రొడక్ట్స్ అండ్ మెకనైజ్డ్ ఎక్విప్మెంట్ వాడి నా కిచెన్ ని బాగా క్లీన్ చేశారు. బెస్ట్ పార్ట్ ఏంటి అంటే చెడు వాసన ఏమీ లేదు. కిచెన్ మాత్రం సూపర్ స్పాట్లెస్ గా ఫ్రెష్ గా అయింది. చెడు వాసన కూడా ఏమీ లేదు. ప్రసాదం చేయడం కూడా స్టార్ట్ చేసేసా. ప్రసాదం రెడీ. మీరు కూడా ఈ వరలక్ష్మి వ్రతంకి నో బ్రోకర్ ఈకో స్మార్ట్ క్లీనింగ్ ని నో బ్రోకర్ యాప్ లో బుక్ చేసుకోండి. నా కూపన్ కోడ్ YT Anshu యూజ్ చేసి ఎక్స్క్లూజివ్ డిస్కౌంట్ పొందండి.